동아나라 친구들, 오늘도 즐거운 하루 보냈나요? 오늘은 조용한 숲속 작은 겁쟁이 토끼 포포의 이야기예요. 무서움 속에서도 한 발짝 내딛는 용기, 그 따뜻한 마음이 어떻게 하늘을 향해 닿게 되는지 지금부터 포근한 이야기로 전해줄게요. 그럼 이야기 시작할게요. 어느 깊은 숲속엔 겁이 많은 작은 토끼가 살고 있었어요. 이름은 포포. 포포는 늘 풀숲 뒤에 숨어 조용히 바람 소리를 들으며 하루를 보내곤 했어요. 다른 동물 친구들은 산책을 하거나 나비를 쫓으며 깔깔 웃었지만 포포는 작은 바스락 소리에도 깜짝 놀라 꼬리를 꽁지처럼 말고 숨기 바빴어요. 포포야, 우리랑 놀자. 괜찮아, 무섭지 않아. 친구들이 포포를 불러도 포포는 웃으며 고개를 저었어요. 다음에. 사실 포포는 무서운 게 너무 많았어요. 높은 나무도, 움직이는 그림자도, 깜빡이는 반딧불도, 심지어 밤하늘도 조금은 무서웠어요. 그래서 포포는 밤이면 꼭꼭 숨어서 하늘을 보곤 했어요. 하늘에는 동그란 달이 떠 있었죠. 달은 커다랗고 조용해서 왠지 모르게 무섭다기보다 조금 외롭게 보였어요. 포포는 가끔 생각했어요. 저 달 너머에는 뭐가 있을까? 나도 한 번쯤은 저쪽으로 가보고 싶다. 하지만 그런 생각이 들면 다리부터 벌벌벌 떨려와서 풀잎 아래 다시 파묻히고 말았어요. 어느 날 밤, 숲 근처 연못 위로 둥근 달이 떠올랐어요. 달빛은 물 위에 또 하나의 달을 만들어냈죠. 포포는 풀잎 사이에서 그 반짝이는 달 그림자를 바라보았어요. 그건 마치 손에 닿을 듯 가까운 하늘 같았어요. 포포는 조용히 숨을 고르고 혼잣말 하듯 중얼거렸어요. 오늘은 한 발짝만 나가볼까? 그 말은 아주 작고 떨리는 속삭임이었지만 숲속 밤 공기는 조용히 그 용기를 감싸주었어요. 그리고 포포는 살짝 앞발을 들었어요. 작은 한 걸음, 별처럼 반짝이는 한 걸음. 그건 포포가 처음으로 세상 밖으로 내디딘 용기의 발소리였어요. 포포는 연못 가장자리까지 조심조심 걸어갔어요. 작은 발자국이 축축한 흙 위에 찍힐 때마다 풀벌레 소리가 사르르 멈추고 달빛이 살짝 흔들렸죠. 괜찮아, 괜찮아. 포포는 속으로 계속 되뇌었어요. 연못 위에는 여전히 또 하나의 달이 떠 있었어요. 하늘의 달보다 더 가까워 보이고 작지만 선명했어요. 포포는 생각했어요. 저 달을 한 번만, 딱 한 번만 밟아보고 싶어. 그 순간
갑자기 바람이 불어 나뭇가지가 휘청이며 바스락 소리를 냈어요. 포포는 깜짝 놀라 꼬리를 세우고 뒤로 주춤했어요. 가슴이 콩닥콩닥 뛰었어요. 돌아갈까? 하지만 그때 포포의 눈앞에 작은 반딧불이 하나가 떠올랐어요. 노란 빛을 따라 작은 불빛들이 하나 둘 연못 가장자리로 날아들었죠. 달빛과 반딧불, 그리고 포포. 그 순간 포포는 아주 작게 웃었어요. 나 혼자 있는 게 아니구나. 포포는 다시 발을 내디뎠어요. 연못 가장자리를 따라 달 그림자 쪽으로 아주 천천히. 풀숲 너머에서는 올빼미의 소리가 들렸고 멀리선 개구리들이 합창을 시작했어요. 포포는 여전히 무서웠지만 그 소리들이 자기에게 용기를 주는 것처럼 느껴졌어요. 잘하고 있어. 포포, 괜찮아. 한 걸음 더! 달 그림자까지는 몇 걸음 남지 않았어요. 포포는 그 앞에서 잠시 멈췄어요. 달빛이 물 위를 감싸 안고 있었고 자신의 그림자가 그 속에 조용히 섞이고 있었어요. 그 순간 포포는 아주 낯선 감정을 느꼈어요. 나 무섭긴 무서운데 지금 이 순간만큼은 무서워도 괜찮은 것 같아. 포포는 작은 숨을 들이마시고 발끝을 연못 쪽으로 내디뎠어요. 찰랑찰랑 물결이 일고 달 그림자가 흔들렸어요. 그건 아주 짧은 순간이었지만 포포에게는 세상을 통과한 것 같은 기분이 들었어요. 달은 여전히 하늘에 있었고 자신은 여전히 작은 토끼였지만 마음 한가운데 작고 반짝이는 별 하나가 피어난 것처럼 따뜻했어요. 그날 밤 이후 포포는 자주 연못으로 나갔어요. 예전처럼 숨지 않고 조금씩, 아주 조금씩 하늘과 가까워지는 기분을 느끼며 달빛을 따라 걷곤 했죠. 아직도 무서울 때는 많았어요. 낯선 소리, 흔들리는 그림자, 그리고 마음속에서 돌아가자라고 말하는 목소리도 있었어요. 하지만 이제 포포는 그 모든 것과 함께 걷는 방법을 배운 거예요. 무섭다고 안 가는 게 아니라 무서워도 한 발짝 가보는 것. 그게 바로 포포만의 용기였어요. 어느 날 숲속 친구들 앞에 선 포포는 조용히 말했어요. 내가 연못 앞에서 본 달은 정말 반짝였어. 밤에 있는 게 좀 무서웠지만 정말 아름다웠어. 고슴도치 루루가 물었어요. 포포야, 무서웠는데 어떻게 걸었어? 포포는 잠시 생각하다가
작은 미소를 지으며 말했어요. 그냥 하늘을 보고 내 마음을 들어봤어. 그리고 내가 나한테 말했어. 괜찮아. 한 발짝만 더 가보자. 그날 밤 포포와 친구들은 함께 연못으로 갔어요. 누구는 수줍어했고, 누구는 두근거렸고, 누구는 발을 헛디뎠지만 모두가 한 걸음씩 자신만의 달을 향해 움직였어요. 하늘엔 별이 쏟아질 듯 반짝였고, 연못 위엔 달 그림자가 길게 누워 있었어요. 포포는 조용히 눈을 감았어요. 그리고 마음속으로 말했어요. 나는 이제 내가 어디까지 갈 수 있는지 궁금해졌어. 그날 밤 연못에 비친 달은 조금 더 가까워 보였어요. 그리고 하늘 어딘가에서는 포포의 첫 걸음이 별 하나가 되어 빛나고 있었답니다. 동은나라 친구들, 오늘도 즐거운 하루 보냈나요? 바람도 살랑살랑, 별도 반짝이는 밤이에요. 지금부터 포근한 이야기 들려드릴게요. 귀 쫑긋, 마음은 말랑말랑. 그럼 이야기 시작할게요. 깊고 고요한 밤이었어요. 숲속의 나무들은 바람에 살랑살랑 몸을 흔들고 별빛은 연못 위를 반짝이며 조용히 흘러갔지요. 연못물은 한없이 맑고 고요해서 마치 하늘을 품은 거울 같았어요. 그 거울 속에는 동그랗고 환한 달이 떠 있었지요. 하지만 그것은 하늘에 떠 있는 진짜 달이 아니라 연못에 비친 달 그림자였어요. 작은 토끼 토순이는 이른 저녁부터 연못가에 앉아 그 달을 멍하니 바라보고 있었어요. 그 작은 눈동자 속에는 연못 위에 떠 있는 달이 아주 커다랗고 환하게 비치고 있었지요. 토순이는 조용히 속삭였어요. 저 달님 갖고 싶다. 물론 달은 대답하지 않았어요. 그저 연못 속에서 흔들리는 물결 위에 조용히 앉아 있었지요. 토순이는 연못가로 살금살금 다가가 두 앞발을 내밀어 보았어요. 그러자 물이 찰박하고 튀며 달 그림자가 산산이 깨어졌어요. 달님이 깨져버렸어. 도순이는 깜짝 놀라 물러섰지요. 하지만 잠시 후 연못은 다시 고요해졌고 달 그림자는 마치 아무 일도 없었던 듯 원래 모습으로 돌아왔어요. 도순이는 달을 바라보다가 조용히 말했어요. 조심하면 잡을 수 있을지도 몰라. 그날 밤부터 토순이는 달을 가지기 위한 작은 모험을 시작했답니다. 다음 날 밤, 토순이는 커다란 연잎 하나를 연못 가장자리에서 조심히 따왔어요.
그 위에 올라타면 달림에게 조금 더 가까이 갈 수 있을 거라고 생각했거든요. 연잎은 작고 가벼웠지만 토순이는 아주 작은 토끼라 연못 위에 위태롭게 떠 있었어요. 작은 발로 연잎을 살살 저으며 연못 한가운데로 다가갔어요. 드디어 달 그림자가 바로 앞에 있었지요. 이제 달림을 잡을 수 있을 것 으아! 하지만 작은 바람이 휑 하고 불자 연잎이 기울어졌고 토순이는 철퍽하고 연못에 빠졌어요. 털이 흠뻑 젖고 달 그림자는 또 한 번 깨어졌지요. 토순이는 떠내려가다가 간신히 연못가로 헤엄쳐 나왔어요. 몸은 축축했지만 토순이의 눈빛은 여전히 반짝였어요. 다음 날 토순이는 숲속 친구들인 다람쥐와 까치의 도움을 받아 가느다란 풀잎과 나뭇가지로 정성껏 그물을 만들었어요. 그물 끝에는 반짝이는 작은 돌도 달았지요. 토순이는 그물을 조심조심 연못 위로 던졌어요. 그물은 살며시 퍼져 달 그림자를 감쌌어요. 이번엔 진짜 달림을 가질 수 있을 거야. 하지만 그물이 달 그림자에 닿자 그림자는 사르르 퍼지며 또 사라졌어요. 달림은 잡히지 않았고 연못 위에는 바람만 스쳐갔지요. 토순이는 조용히 그물을 걷으며 속삭였어요. 달림은 너무 멀리 있어서 잡을 수 없는 걸까? 그날 밤 토순이는 부드러운 나뭇잎에 자신의 마음을 담아 작은 편지를 썼어요. 달림에게 안녕하세요. 저는 토끼 토순이라고 해요. 매일 밤 달림을 보면 마음이 따뜻해져요. 달림은 둥글고 환하고 정말 예뻐요. 그래서 꼭 한번 안아보고 싶었어요. 하지만 자꾸 사라져서 속상했어요. 그래도 내일도 또 내일도 달림을 보러 올게요. 잘 자요, 달림. 토순이는 편지를 접어 바람에 살며시 띄웠어요. 편지는 연못 위를 조용히 흘러가다가 달 그림자 곁을 지나 하늘로 별들 사이로 올라갔지요. 그날 밤 달은 유난히 크고 밝게 떠 있었어요. 그리고 천천히, 아주 천천히 연못 위로 내려오듯 다가왔지요. 달빛이 부드럽게 퍼지며 연못가를 감싸 안았고 그 속에 토순이의 눈동자가 반짝이고 있었어요. 달빛 속에서 조용한 목소리가 들려왔어요. 작은 토끼야, 너의 마음이 나에게 닿았어. 토순이는 눈을 동그랗게 뜨고 말했어요. 정말이요? 제 편지를 달님이 보신 건가요?
달림은 빛을 살짝 흔들며 대답했어요. 그래, 넌 나와 함께 있고 싶었던 거지? 토순이는 조용히 고개를 끄덕였어요. 달빛은 다시 부드럽게 말을 이었어요. 난 아주 높이 떠 있어서 손으로는 닿지 않지만 이제부터 너의 마음속에 언제나 내가 함께 있을게. 그리고 그 순간 달빛은 살며시 토순이의 발끝에 닿았고 토순이는 눈을 감으며 속삭였어요. 그럼 저는 매일 밤 연못에서 달림을 기다릴게요. 우리 매일 이렇게 만나요. 그렇게 두 친구는 조용한 약속을 나누었어요. 토순이는 연못가에 앉아 달을 바라보았고 달은 연못 위에 비친 작은 토끼를 조용히 비추었답니다. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 포근한 이불 속에서 귀 쫑긋 세우고 마음을 따뜻하게 만들어줄 이야기를 들려줄게요. 그럼 이야기 시작할게요. 어느 조용한 밤이었어요. 창밖엔 별들이 깜빡이고 바람은 살금살금 노래를 불렀어요. 작은 방 안에 혼자 있던 하린이는 옷장 속을 뒤적이다가 낡은 지도를 한 장 발견했어요. 지도에는 이렇게 쓰여 있었어요. 순수한 마음을 가진 아이에게만 보이는 구름배가 있다. 하린이는 창가에 앉아 조용히 하늘을 바라보았어요. 그때였어요. 몽글몽글 하얀 구름 하나가 배처럼 생긴 모양으로 하늘을 둥실둥실 떠다니는 게 아니겠어요? 구름배는 살며시 다가와 하린에게 속삭이는 듯 했어요. 타볼래? 하린이는 살짝 미소를 지으며 구름배에 올라탔어요. 구름배는 부드러운 바람을 타고 천천히 떠나기 시작했지요. 첫 번째로 도착한 곳은 슬픔의 섬이었어요. 섬에는 조용한 빗방울이 뚝뚝 떨어졌고 구름들은 흐느끼듯 흐릿했어요. 하린이는 갑자기 슬퍼졌어요. 하지만 구름 친구들이 말했어요. 괜찮아. 슬퍼도 괜찮아. 하린이는 슬픈 마음을 살짝 껴안아 주었어요. 다음으로 간 곳은 기쁨의 섬이었어요. 이 섬은 웃음소리가 포근하게 퍼졌고 구름들은 알록달록 웃으며 춤을 췄어요. 하린이는 마음껏 웃었어요. 훨훨 가볍게 하늘을 날기도 했지요. 그리고 마지막으로 간 곳은 용기의 섬이었어요. 바닥이 출렁이는 구름다리를 하린이가 건너야 했어요. 처음엔 좀 무서웠지만 하린이는 작은 발걸음을 내디뎠어요. 한 걸음, 또 한 걸음. 구름다리를 다 건넜을 때 하린이는 알게 되었어요. 무서워도 괜찮아. 조금씩
앞으로 나아가면 돼. 긴 여행을 마친 하린이는 구름 배에 누워 조용히 눈을 감았어요. 그리고 이렇게 생각했어요. 내 마음은 변해. 슬플 때도 있고, 기쁠 때도 있고, 무서울 때도 있어. 그런 나라도 괜찮아. 나는 나만의 하늘을 가지고 있으니까. 하린이는 작은 미소를 지으며 조용히 새 아침을 맞이했어요. 그때 하린이의 귓가에 부드러운 목소리가 들려왔어요. 하린아, 잊지 말아줘. 깜짝 놀란 하린이는 하늘을 올려다 봤어요. 푸른 하늘 너머 구름배가 살짝 모습을 드러냈지요. 구름배는 살랑살랑 몸을 흔들며 말했어요. 네가 네 마음을 소중히 여길 때 언제든 나를 다시 만날 수 있어. 하린이는 가슴에 손을 얹었어요. 그곳에는 슬픔도 기쁨도 그리고 용기도 모두 포근하게 담겨 있었어요. 꼭 기억할게. 하린이가 속삭였어요. 구름배는 부드러운 바람을 타고 조용히 아주 멀리 사라졌어요. 하지만 하린이는 알고 있어요. 구름배는 언제나 자기 마음속 하늘 어딘가에서 조용히 기다리고 있을 거라는 걸요. 그날 밤 하린이는 포근한 꿈나라를 여행했어요. 그리고 별빛 아래에서 조용히 다짐했어요. 나는 나를 사랑할 거야. 내 마음을 소중히 안아줄 거야. 창밖의 별들도 작은 숨결처럼 조용히 반짝였어요. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 바람이 부드럽고 별이 반짝이는 밤이에요. 이불 꼭 덮고 그럼 이야기 시작할게요. 아주 먼 옛날, 하늘에는 수많은 별들과 구름들이 자유롭게 떠다녔어요. 밤이 오면 별들은 반짝였고 구름들은 조용히 그 곁을 지켰지요. 그 중에 아주 작은 구름 하나가 있었대요. 이름은 몽실이. 몽실이는 다른 구름들처럼 어디론가 흐르고 싶었지만 어디로 가야 할지 몰랐어요. 나도 멋진 곳으로 떠나고 싶은데, 어디로 가야 할까? 몽실이는 하늘을 헤맸어요. 하지만 넓디 넓은 하늘은 방향도 길도 없었지요. 몽실이는 점점 더 외로워졌어요. 그때였어요. 깜빡깜빡 아주 작은 불빛 하나가 몽실이 곁을 스쳐 지나갔어요. 오? 저게 뭘까? 몽실이는 얼른 불빛을 따라갔어요. 그곳에는 눈부시게 작고 귀여운 별 하나가 떠 있었어요. 별의 이름은 반디였어요. 반디는 별자리 친구들을 잃어버리고
혼자 외롭게 떠들고 있었어요. 나 어디로 가야 할지 몰라서 헤매고 있었어. 반디가 말했어요. 몽실이도 고개를 끄덕였어요. 나도 길을 잃었어. 둘은 서로를 바라봤어요. 반짝이는 별과 부드러운 구름. 모양도 빛도 달랐지만 마음은 꼭 같았어요. 그럼 우리 같이 길을 찾아볼래? 몽실이가 조심스럽게 말했어요. 반디는 환하게 웃으며 대답했어요. 응, 같이 가자. 몽실이와 반디는 하늘을 따라 천천히 조심조심 날아갔어요. 가끔은 세찬 바람이 불어 몽실이를 밀쳤고, 가끔은 빛나는 별무리가 반디를 눈부시게 만들었지요. 몽실이가 힘들어 주저앉을 때면 반디는 따뜻한 빛으로 몽실이를 비춰주었어요. 몽실아, 괜찮아. 우리는 같이 있으니까. 반디가 다정하게 말하면 몽실이는 다시 힘을 내어 앞을 향했어요. 반디가 무서워 떨 때면 몽실이는 몽글몽글 부드러운 몸으로 감싸 안아 주었지요. 반디야, 괜찮아. 내가 여기 있어. 둘은 서로를 의지하며 점점 하늘 저 멀리로 나아갔어요. 오래도록 날아가던 어느 날 밤, 둘은 아무것도 없는 텅 빈 하늘에 도착했어요. 별들도 구름들도 없는 조용한 공간. 반디가 말했어요. 여기 아무도 없어. 몽실이도 두리번거리며 속삭였어요. 우리가 여기서 뭘 할 수 있을까? 반디는 가만히 생각했어요. 그리고 빛을 조금씩 모아 몽실이 곁에서 반짝였어요. 몽실아, 우리 여기서 새로운 별자리를 만들어 볼까? 몽실이는 눈을 반짝였어요. 별자리? 정말? 우리 둘이 하는 거야? 응, 세상에 없는 우리만의 별자리. 몽실이는 부드러운 몸으로 하늘의 구름길을 만들었어요. 반디는 그 길 위를 따라 빛을 뿌렸어요. 구불구불 둥글둥글. 둘은 웃으며 하늘을 그리고 빛을 남겼어요. 조금씩 조금씩 하늘에는 둘만의 특별한 길이 만들어졌어요. 그렇게 둘이 만든 길은 밤하늘을 가로지르는 환한 구름과 별빛의 다리가 되었어요. 처음엔 아무도 몰랐지만 조금씩 다른 구름과 별들이 그 다리를 발견하기 시작했지요. 길을 잃은 별들, 외로운 구름들이 몽실이와 반디가 만든 길을 따라 하나 둘 모여들었어요. 그리고 모두 함께 하늘을 가로지르는 새로운 별자리를 완성했답니다. 이제 몽실이도 반디도 더 이상 외롭지 않았어요.
밤마다 구름과 별들이 몽실이와 반디를 따라 함께 여행을 했어요. 몽실이가 힘이 빠질 때면 반디는 빛으로 길을 밝혀주었고, 반디가 지칠 때면 몽실이는 포근한 몸으로 감싸 안아주었지요. 그리고 둘은 언제나 다정히 속삭였어요. 우리는 함께라서 괜찮아. 어느 조용한 밤, 하늘을 올려다보세요. 구불구불 이어진 구름과 반짝이는 작은 별들이 손을 잡고 걷는 것처럼 이어져 있을 거예요. 그건 바로 길 잃은 구름 몽실이와 외로운 별 반디가 만들어낸 우정의 길이랍니다. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 오늘 밤은 하늘에서 떨어진 특별한 선물을 만나는 이야기예요. 그럼 이야기 시작할게요. 깊고 조용한 밤이었어요. 하늘에는 별들이 촘촘히 박혀 있었어요. 그리고 그중 하나가 빛을 길게 끌며 슝 하고 떨어졌어요. 마을 끝 작은 언덕 위에 살던 아이 하늘이는 반짝이는 빛을 따라 달려갔어요. 발밑에 풀잎은 이슬에 젖어 반짝이고, 바람은 별의 냄새를 담아 불어왔지요. 하늘이는 언덕 위에서 작은 구덩이를 발견했어요. 그 안에는 반짝이는 무언가가 있었어요. 조심조심 손을 뻗어 꺼내보니 손바닥 위에는 작은 씨앗 하나가 놓여 있었어요. 희미하게 빛나던 씨앗은 하늘이의 손길에 살짝 미소 짓는 것 같았어요. 이게 뭘까? 별이 남긴 선물인가? 하늘이는 씨앗을 소중히 감싸 안고 집으로 돌아왔어요. 다음 날 아침, 하늘이는 집 앞에 조그마한 정원을 만들었어요. 손가락으로 조심스럽게 흙을 파고 별똥별 씨앗을 심었어요. 물을 살짝 뿌리고 잘 자라렴 하고 속삭였지요. 매일매일 하늘이는 씨앗을 돌보았어요. 하지만 시간이 지나도 씨앗은 싹을 틔우지 않았어요. 하늘이는 실망했어요. 왜 싹이 안 나는 걸까? 하늘이는 매일 물을 주고 햇볕을 보여주었지만 아무런 변화가 없었지요. 어느 날 밤, 하늘이는 별똥별이 떨어진 하늘을 보며 조용히 중얼거렸어요. 씨앗아, 네가 깨어날 때까지 나는 여기 있을게. 그리고 하늘이는 노래를 불러주었어요. 하늘에 있는 별을 보여주고 씨앗에게 좋은 꿈 얘기를 들려주었어요. 그렇게 하늘이는 포기하지 않았어요. 어느 조용한 새벽이었어요. 새들도 아직 잠든 시간. 하늘이는 잠을 자다 깨서 잠결에 창밖을 바라보다 깜짝 놀랐어요. 정원 한가운데 어디선가 조그마한 초록빛이
반짝이고 있었어요. 하늘이는 맨발로 달려나갔어요. 그곳엔 아주 작은 싹이 흙을 뚫고 얼굴을 내밀고 있었어요. 우와, 싹이 났어. 하늘이는 깡충깡충 뛰었어요. 새싹은 부끄러운 듯 잎사귀를 살랑였어요. 그 후로도 하늘이는 매일같이 새싹을 돌보았어요. 물을 주고 따뜻한 말을 건네고 때로는 친구들을 데려와 함께 웃고 떠들었어요. 그리고 놀라운 일이 벌어졌어요. 하늘이가 웃으면 싹은 조금 더 자랐고 하늘이가 노래하면 잎사귀는 반짝반짝 빛이 났어요. 이 씨앗은 단순히 물이나 햇빛만으로 자라는 것이 아니었어요. 마음의 힘, 다정한 마음과 웃음, 소망이 씨앗을 키우고 있었던 거예요. 시간이 흘러 작은 싹은 점점 더 커졌어요. 나뭇가지에는 별처럼 빛나는 작은 열매들이 열렸어요. 밤이 되면 그 열매들은 하늘의 별과 함께 반짝였어요. 마을 사람들은 신기해했어요. 저건 그냥 나무가 아니야. 하늘이의 마음이 자란 걸 거야. 모두가 그렇게 이야기했어요. 그리고 별나무 아래에 앉아 서로의 이야기를 나누고 웃음꽃을 피우곤 했지요. 어느 날 밤, 하늘이는 별나무 아래에서 조용히 속삭였어요. 별똥별 씨앗아, 고마워. 너 덕분에 나는 기다리는 법, 사랑하는 법을 배웠어. 하늘이의 말에 별나무는 조용히 잎사귀를 흔들며 대답하는 것 같았어요. 나도 고마워. 너의 마음 덕분에 나는 이렇게 빛날 수 있었어. 별빛이 부드럽게 나무 위로 내려앉았어요. 어느 조용한 밤, 만약 하늘을 바라보다가 작은 별이 깜빡이며 웃는 걸 본다면 그건 아마도 하늘이와 별나무가 보내는 인사일 거예요. 동아나라 친구들, 오늘도 즐거운 하루 보냈나요? 포근한 이불 속에서 귀를 쫑긋 세어볼까요? 오늘은 몽글몽글 귀여운 아기 구름의 이야기를 들려줄게요. 그럼 이야기 시작할게요. 하늘 높이 몽글몽글 떠다니는 작은 아기 구름 포포가 있었어요. 포포는 누구보다 부드럽고 누구보다 조그맣고 누구보다 귀여웠지요. 포포는 매일 푸른 하늘을 바라보며 생각했어요. 언젠가 나도 세상을 여행할 거야. 하지만 막상 떠나려니 포포는 조금 두근두근 떨렸어요. 어느 맑은 아침, 햇살이 포포를 살짝 쓰다듬었어요. 포포, 오늘은 네가 떠날 날이란다. 포포는 깜짝 놀랐지만 마음을 꼭 다잡았어요.
그래, 나 해볼게. 포포는 살랑살랑 몸을 흔들며 용기를 내어 세상으로 첫 발걸음을 내디뎠어요. 먼저 만난 건 바람 친구였어요. 바람은 싱싱 불며 포포를 감싸 안았어요. 포포야, 나랑 함께 높이 날아볼래? 포포는 처음엔 무서웠어요. 바람이 너무 빠를까봐, 자기가 흩어질까봐 걱정했지요. 하지만 바람 친구는 살살, 아주 살살 포포를 들어 올려 주었어요. 포포는 눈을 감고 바람에 몸을 맡겼어요. 그리고 느꼈어요. 오, 생각보다 신나고 부드럽네. 포포는 웃으며 하늘을 둥실둥실 떠다녔어요. 다음에 만난 건 비구름 친구였어요. 비구름은 조용히 다가와 포포의 어깨 위에 조그만 빗방울을 뚝 떨어뜨렸어요. 슬픈 마음이 들 때는 이렇게 살짝 울어도 괜찮아. 포포는 깜짝 놀랐지만 자기도 모르게 작은 빗방울을 툭 흘렸어요. 슬퍼해도 괜찮구나. 울고 나니까 마음이 좀 가벼워졌어. 조금 더 날아가자 은은히 빛나는 달빛 친구가 포포를 기다리고 있었어요. 달빛은 부드러운 미소로 포포를 감쌌어요. 포포야, 어둠이 찾아와도 너의 안에는 빛이 있어. 포포는 달빛을 꼭 껴안았어요. 조용한 밤도 나를 키워주는 시간이구나. 그때 어디선가 빠르게 떨어지는 별똥별 친구가 나타났어요. 포포야, 소원을 빌어봐. 포포는 깜짝 놀랐지만 조심스럽게 눈을 감고 속삭였어요. 나는 용감한 구름이 되고 싶어요. 별똥별은 반짝이며 웃었어요. 너의 마음속 소원은 꼭 이루어질 거야. 포포는 가슴이 두근두근 설렜어요. 마지막으로 포포는 반짝이는 무지개 다리를 만났어요. 무지개는 포포를 향해 다리를 내려주었어요. 자, 이 다리를 건너면 너는 진짜 여행자가 될 거야. 포포는 숨을 크게 들이쉬었어요. 그리고 조심조심 다리를 건넜어요. 가끔 흔들거리고 가끔 무서웠지만 포포는 포기하지 않았어요. 그리고 다리 너머 넓고 아름다운 하늘이 활짝 열려 있었어요. 포포는 깨달았어요. 나 내 힘으로 여기까지 왔어. 처음엔 좀 무서웠지만 해보길 정말 잘했어. 포포는 집으로 돌아왔어요. 구름 이불을 덮고 조용히 누웠어요. 포포의 가슴 안에는 바람 친구의 따뜻한 손길, 비구름 친구의 토닥임, 달빛 친구의 미소,
별똥별 친구의 소원, 그리고 무지개의 빛이 가득 담겨 있었어요. 포포는 눈을 감으며 속삭였어요. 내 마음속에는 언제나 빛나는 힘이 있어. 창밖에서는 별들이 조용히 반짝였어요. 포포는 천천히 부드럽게 꿈나라로 여행을 떠났답니다. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 오늘은 마음이 살짝 아팠던 날, 지우가 찾아간 아주 특별한 약국 이야기를 들려줄게요. 그럼 이야기 시작할게요. 깊고 조용한 밤이었어요. 창밖엔 별들이 하나 둘 고개를 내밀고 있었고, 바람은 살금살금 이불을 덮어주는 것처럼 불어왔어요. 하지만 지우는 포근한 이불 속에서도 좀처럼 잠이 오지 않았어요. 오늘 학교에서 친구들과 말다툼을 했거든요. 선생님께 혼도 나고 잘 하고 싶었던 발표도 실수했어요. 지우의 마음은 꽁꽁 얼어붙은 눈송이처럼 작고 차가웠어요. 그때였어요. 창밖 어딘가에서 은은한 종소리가 들려왔어요. 지우는 살짝 창문을 열어보았어요. 달빛이 길처럼 이어져 있었고, 그 끝에는 조그마한 건물 하나가 반짝이고 있었어요. 간판에는 이렇게 적혀 있었어요. 달빛 약국. 지우는 눈을 비비며 조심조심 그곳으로 다가갔어요. 문을 살짝 밀자 달빛으로 만든 종이 댕그랑 울렸고 부드러운 향기가 피어났어요. 약국 안은 조용하고 따뜻했어요. 벽에는 별빛 물약, 바람 사탕, 웃음 분말 같은 이상하고도 신기한 약들이 가득했어요. 그리고 카운터 너머에는 달빛으로 만들어진 듯한 부드러운 얼굴의 약사 선생님이 서 있었어요. 어서와 지우야. 기다리고 있었단다. 지우는 놀라며 물었어요. 저를 어떻게 아셨어요? 약사 선생님은 살짝 웃었어요. 마음이 아픈 아이들의 발걸음은 언제나 달빛을 타고 우리에게 닿거든. 지우는 조심스럽게 속마음을 털어놓았어요. 오늘 친구랑 싸우고 하루 종일 아무것도 잘 된 게 없어요. 약사 선생님은 조용히 고개를 끄덕이며 작은 유리병 하나를 꺼내 주었어요. 토닥토닥 슬픔 방울. 이건 슬픔을 살짝 꺼내주는 약이야. 가슴 속에 있는 무거운 구름을 잠깐 흘려보내주거든. 자, 여기 있다. 지우는 조심스럽게 슬픈 방울을 손에 받아보았어요. 몽글몽글. 손끝에서 작고 따뜻한 물거품이 피어났어요. 마음 한 구석이 조금 가벼워지는 느낌이었어요. 다음은 초록색 사탕이었어요. 꼭꼭 씹는 용기 사탕. 이건 오늘 수고한 너에게 주는 선물이란다.
용기는 원래 무서움이랑 같이 살거든. 그걸 알고도 한 걸음 내딛는 게 진짜 용기란다. 지우는 사탕을 꼭꼭 씹었어요. 사르르 퍼지는 단맛 속에서 오늘 자신이 얼마나 애썼는지를 떠올렸어요. 다음은 작고 투명한 찻잔이었어요. 안에는 금빛으로 반짝이는 차가 담겨 있었죠. 따뜻한 마음 차. 이건 너의 마음을 따뜻하게 데워줄 차란다. 스스로를 미워하고 싶을 때 한 모금 마셔봐. 너는 사랑받을 자격이 충분한 아이니까. 지우는 조심스럽게 차를 마셨어요. 부드럽고 포근한 향기가 코끝을 간질렸고 마음속 한켠이 사르르 녹는 느낌이 들었어요. 그리고 마지막으로 약사 선생님은 작은 병 하나를 지우의 품에 쥐어주셨어요. 내 마음을 안아주는 꿈향기 비누. 오늘 밤 이걸 꿈속에 살짝 풀면 스스로를 토닥토닥 안아줄 수 있을 거야. 지우는 작게 웃었어요. 마음이 조금씩, 아주 조금씩 따뜻해졌어요. 약국을 나올 때 약사 선생님이 말했어요. 기억하렴, 지우야. 지우는 언제나 충분히 괜찮은 아이란다. 힘들 땐 다시 이 달빛 길을 따라오렴. 지우는 고개를 끄덕이며 돌아섰어요. 집으로 돌아가는 길. 달빛은 조용히 지우의 어깨를 덮어주었어요. 포근한 담요처럼 말이에요. 지우는 잠들기 전 약사 선생님이 준 작은 병을 열었어요. 병 안에는 부드러운 달빛이 고이 담겨 있었고 살짝 흔들자 반짝이는 거품이 톡톡 피어났어요. 그날 밤 지우는 비누향기 가득한 꿈을 꾸었어요. 꿈속에서 지우는 자기 자신을 안아주고 있었어요. 괜찮아. 오늘도 정말 잘했어. 달빛은 지우의 머리맡에서 살며시 웃고 있었어요. 동아나라 친구들, 오늘도 즐거운 하루 보냈나요? 밤이 되면 아이들의 마음을 조심스럽게 정리해주는 아주 특별한 택배 회사가 열린다는 걸 알고 있나요? 오늘은 서아가 만난 마음상자 택배 이야기예요. 그럼 이야기 시작할게요. 오늘도 하루가 저물고 서아는 이불 속에서 눈을 감았어요. 눈은 감았지만 마음은 아직 떠들썩했어요. 기뻤던 일, 속상했던 일, 조금 부끄러웠던 일까지 마음 구석구석에 말들이 꽉 차 있었지요. 그때였어요. 서아의 머리맡에서 살짝 똑똑 하는 소리가 들렸어요. 눈을 떠보니 작은 문이 베개 옆에 생겨 있었어요. 그 문 너머 깜찍한 고양이 귀를 한 요정이 말했어요. 서아님, 오늘 마음 정리 택배 요청하셨죠?
서아는 눈을 깜빡이며 잠시 고민하다가 고개를 끄덕였어요. 요정은 작고 반짝이는 상자들을 꺼내며 말했죠. 여긴 마음 상자 택배. 오늘 하루 동안 생긴 감정들을 잘 정리해서 꿈나라로 보내는 일을 한답니다. 서아는 요정을 따라 작은 문 안으로 들어갔어요. 거긴 마치 감정 놀이방 같았어요. 벽에는 기쁨 상자, 짜증 상자, 걱정 상자, 말 못한 속마음 상자까지 있었지요. 요정은 상자마다 감정 구슬을 하나씩 담으며 말했어요. 자, 먼저 오늘 웃었던 순간 여기에 넣어주세요. 서아는 친구랑 웃으며 놀던 장면을 떠올렸어요. 구슬 하나가 반짝이며 기쁨 상자에 또르르 들어갔지요. 이건 엄마한테 혼났을 때 기분이야. 작은 회색 구슬은 짜증 상자로 조심스럽게 굴러갔어요. 그리고 마지막 가장 조심스러운 상자 앞에서 요정은 살짝 목소리를 낮췄어요. 여긴 비밀 속마음 상자예요. 말 못한 마음이 여기에 숨어 있거든요. 서아는 살짝 망설였지만 오늘 하루 중 가장 조용했던 순간을 떠올렸어요. 누구에게도 말하지 못했지만 마음속에서 쿵 하고 울렸던 그 감정. 그 감정을 떠올리는 순간 작은 투명한 구슬이 천천히 떠올랐어요. 요정은 아주 조심스럽게 그 구슬을 안아 상자에 담았어요. 괜찮아요. 이 마음도 참 소중하답니다. 그런데 갑자기 택배 벨이 울리기 시작했어요. 감정 과부하, 짜증 상자 폭발 경고. 서아는 깜짝 놀랐어요. 짜증 상자 뚜껑이 덜컥 열릴 뻔했어요. 요정은 서둘러 다가가 그 위에 이해 스티커를 붙이며 말했어요. 짜증은 혼자 있으면 점점 커지지만 이해를 만나면 조용히 가라앉거든요. 정말로 짜증 상자는 조용히 스르르 가라앉았어요. 마지막으로 요정은 오늘을 정리하는 리본을 상자들 위에 얹었어요. 이제 서아님의 하루는 잘 정리돼서 꿈나라로 배송될 겁니다. 택배 드론들이 상자를 들고 밤하늘로 둥실 떠올랐어요. 서아는 작은 숨을 내쉬며 속삭였어요. 내 마음이 조금은 가벼워졌어. 요정은 말했어요. 맞아요. 마음은 정리해줄 때 가장 반짝이거든요. 그리고 작은 문은 조용히 베개 속으로 다시 사라졌어요. 서아는 이불을 꼭 끌어안고 달콤한 꿈나라로 천천히 빠져들었어요. 이젠 서아도 알게 되었어요. 마음은 말로 꺼내지 않아도 잘 정리해주면 더 단단해진다는 걸요.
동해나라 친구들, 오늘도 즐거운 하루 보냈나요? 숲속에는 지금 조용히 잠들 준비를 하는 작은 요정들이 있대요. 요정들은 어떻게 꿈나라로 떠날까요? 그럼 이야기 시작할게요. 깊은 숲속, 달빛이 살금살금 내려앉는 밤이에요. 나뭇잎은 살짝 몸을 웅크리고 꽃잎들도 천천히 고개를 숙였어요. 그 조용한 숲 한가운데 작고 귀여운 요정 마을이 있어요. 요정들은 오늘 하루를 마치고 하나 둘 잠자리에 들 준비를 하고 있어요. 첫 번째는 이슬 요정 루루예요. 루루는 아침마다 풀잎 위에 맺히는 이슬을 만드는 요정이에요. 오늘도 많은 풀잎에 반짝이는 이슬을 내려주었지요. 밤이 되자 루루는 하나씩 이슬을 모으기 시작했어요. 이 이슬은 내일 아침 새싹 친구들에게 줄 물이 될 거야. 루루는 마지막 이슬방울을 작은 통에 담고 숲속 가장 조용한 풀잎 위에 누웠어요. 부드러운 이슬 향기와 함께 루루는 살며시 눈을 감았지요. 두 번째는 바람 요정 피노예요. 피노는 숲속 공기를 맑게 해주는 요정이에요. 오늘도 바람을 모아 나뭇잎을 부드럽게 흔들었어요. 잠들 시간이 되자 피노는 작은 바람주머니를 열었어요. 그 안에는 숲속 친구들의 자장가 바람이 들어있었지요. 피노는 살짝 입김을 불었어요. 포근한 바람이 모두에게 닿게 해줘. 그러자 숲속 전체에 살랑살랑 잠이 잘 오는 바람이 퍼졌어요. 피노는 바람 이불을 덮고 작은 나뭇가지 위에 누워 잠이 들었답니다. 세 번째는 꽃잎 요정 니아예요. 니아는 낮 동안 예쁜 꽃을 피워주는 요정이에요. 오늘은 노란 민들레, 분홍색 나팔꽃, 보랏빛 제비꽃과 이야기를 나눴대요. 해가 지고 나서 니아는 조심스럽게 꽃들에게 인사를 건넸어요. 오늘도 활짝 피어줘서 고마워. 이제 푹 쉬어도 좋아. 그리고 니아는 작은 튤립 속으로 쏙 들어가 꽃잎 이불을 포근하게 덮었어요. 살랑살랑 꽃내음 속에서 니아는 부드럽게 숨을 쉬며 잠이 들었어요. 네 번째는 별빛 요정 리비아예요. 리비아는 하늘에서 별의 불빛을 켜주는 요정이에요. 작은 반딧불을 따라 어두운 숲에 반짝이는 빛을 하나씩 심어주지요. 오늘 밤도 리비아는 조용히 손끝에서 반짝임을 모아 하늘 곳곳에 작은 별들을 띄웠어요. 숲속 동물들이 안심하고 잘 수 있도록, 요정 친구들이 무서운 꿈을 꾸지 않도록 리비아는
정성스럽게 마지막 별 하나를 띄워주었어요. 그리고 나서 작은 반딧불 무리들과 함께 풀잎 아래 작은 둥굴 속으로 들어가 별빛 한 조각을 품에 안고 조용히 누워 잠이 들었어요. 이제 숲속 친구들도 하나 둘 잠자리에 들기 시작했어요. 작은 고슴도치는 나뭇잎 더미 속에서 몸을 웅크렸고, 귀여운 아기 토끼들도 서로 몸을 기대며 잠자리에서 눈을 감았어요. 별빛은 천천히 하늘을 채우고 숲속은 더욱 고요해졌어요. 마지막으로 숲의 하늘을 지키는 달빛 요정 마엘라가 하늘 높은 곳에서 내려왔어요. 마엘라는 요정들이 모두 잠들었는지 하나하나 확인하고 그 머리맡에 빛 한 점을 내려주었어요. 그 빛은 따뜻하고 조용한 꿈의 씨앗이 되었지요. 이제 모두 꿈나라로 떠날 시간이야. 마엘라는 손끝으로 밤하늘을 스르르 그리며 은은한 달빛을 숲 전체에 퍼뜨렸어요. 그리고 그 달빛은 조용히 우리 친구들의 방에도 스며들었답니다. 바람 소리, 꽃잎 향기, 작은 요정들의 숨결을 따라 달빛은 친구들의 이불 위에 내려앉았어요. 이제 너도 잘 시간이야. 달빛은 조용히 속삭였어요. 친구의 눈은 무거워졌고 심장은 천천히 따뜻하게 뛰기 시작했어요. 요정들이 잠든 그 숲처럼 우리 친구들의 마음도 천천히 조용히 잠들기 시작했답니다. 동안하루 친구들, 오늘도 즐거운 하루 보냈나요? 오늘은 마법의 금화 이야기를 들려줄게요. 반짝이는 금화가 소원을 들어준다면 여러분은 무엇을 빌고 싶나요? 오늘은 다온이와 함께 마음의 진짜 보물을 찾아 떠나볼 거예요. 그럼 이야기 시작할게요. 다온이는 평소처럼 학교에서 돌아오던 길, 골목길 한쪽에 반짝이는 무언가를 발견했어요. 햇살을 찾아 반짝거리는 그것은 작은 금화였답니다. 우와, 이거 진짜 금인가? 다온이는 두근대는 가슴을 안고 금화를 손에 쥐었어요. 그런데 금화가 따뜻하게 빛나더니 속삭이는 듯한 소리가 들려왔답니다. 나를 가진 사람의 소원을 하나 들어줄 거야. 다온이는 깜짝 놀라 주위를 둘러봤어요. 장난치는 친구도 없었고 그저 조용한 길뿐이었어요. 다온이는 가슴이 쿵쾅대는 걸 느끼며 금화를 주머니 속에 쏙 넣었답니다. 집으로 가는 길, 다온이의 머릿속에는 온갖 생각이 떠올랐어요. 새로 나온 로봇 장난감, 끝없이 쏟아지는 아이스크림,
아니면 매일 놀 수 있는 놀이터까지 말이에요. 하지만 금화의 목소리가 다시 들려왔어요. 단 한 가지 소원만 이룰 수 있단다. 그 말에 다온이는 점점 더 고민이 깊어졌답니다. 이렇게 신기한 기회는 다시는 안 올지도 몰라. 그런데 뭘 빌어야 제일 좋을까? 다온이는 방 안에 앉아 금화를 바라보며 한참을 생각했어요. 그날 밤 다온이는 금화를 손에 꼭 쥐고 잠이 들었어요. 꿈속에서 금화는 커다란 황금빛으로 변해 다온이 앞에 나타났답니다. 다온아, 너의 마음을 잘 들여다보렴. 진짜 원하는 게 뭐니? 다온이는 꿈속에서 로봇 장난감과 아이스크림, 멋진 자전거를 하나하나 떠올려 봤어요. 그런데 이상하게도 마음 한구석에서 할머니의 미소가 떠올랐어요. 며칠 전 감기에 걸려 힘들어 하시던 할머니의 모습이 자꾸만 생각났던 거예요. 내가 진짜 바라는 건 할머니가 건강해지시는 거예요. 다온이가 작게 속삭이자 금화는 부드럽게 웃었답니다. 참 착한 마음이구나. 곧 너의 소원이 이루어질 거야. 다온이는 눈을 번쩍 떴어요. 첫 번째로 찾은 건 주머니 속 금화였지만 신기하게도 금화는 감쪽같이 사라지고 없었답니다. 다온이는 조금 아쉬운 마음으로 거실로 나갔어요. 그런데 할머니가 환한 얼굴로 웃고 계셨어요. 다온아, 오늘은 몸이 정말 가뿐하구나. 오랜만에 이렇게 기운이 좋아. 호호호. 다온이는 깜짝 놀랐어요. 혹시 진짜 금화 덕분인가? 마음속에 살짝 미소가 번졌답니다. 그날 이후 금화는 다시 나타나지 않았지만 다온이 마음속에는 따뜻한 빛이 자리 잡았어요. 매일 할머니와 함께 웃고 이야기 나누는 시간이 더 소중하게 느껴졌지요. 다온이는 금화가 말했던 마지막 말을 떠올려 보았어요. 가장 빛나는 소원은 늘 너의 마음 안에 있단다. 다온이는 이제 금화가 없어도 알고 있답니다. 진짜 소중한 건 물건이 아니라 사랑과 마음이라는 걸요. 그렇게 다온이는 매일매일 조금 더 따뜻하고 조금 더 다정한 아이로 자라나고 있었어요. 동화나라 친구들, 오늘의 이야기 어땠나요? 오늘도 따뜻한 마음 잘 챙겼나요? 언제나 여러분을 응원해요. 그럼 다음 이야기에서 만나요. 잘 자요.